জয় জয় তো কি না জয় তো খাও ওখান থেকে উঠে এলো কেন কি নিয়েছো ও রসগোল্লা তুমি পাউনি নিয়ে আসবো আর রসগোল্লা নিয়ে আসো না কালোটা কালো জামটা ছিল না এখানে এবার একটা ভিডিওটা তুলতে হবে কথা দেখতে পাই না আমি राजा जी के करो में जवान हुआ के चलिए अर्ज किया है वो चेयर गुजर गया जो किसी दिन गुजरने वाला था मैं बच भी जाता तो एक रोज मरने वाला था এটা লাস্ট টাইমে পেয়েছি আমি অল্প একটু जो किसी रोज गुजरने वाला था मैं बच भी जाता तो एक रोज मरने वाला था नसीब से কিছু নেয়নি कि मेरे हाथ कट गए सब्जी কিছু ভালো নেই वरना मैं तेरे मांग में শুধু ডাল দেখাবে तो आइए चलते हैं সবজি তো করাচ্ছি ছিল ঢেঁড়স ছিল ঢেঁড়স নিতে পারতে चलिए खाने को আমাকে পাশে আসো মজা বাবা